연예계 대표 다둥이 아빠 박지헌. 여섯째 출산을 앞두고 있던 어느 날 여섯째까지 임신하니까 벌써 40이네. 걱정 마. 내가 집안일 최대한 많이 도와줄게. 정말? 그럼. 약속한 거다? 그럼. 24시간 가동되는 다둥이 아빠의 집안일 현장. 끝이 없네. 끝이 없어. 우리 애 깼어요. 둥기둥기둥. 다섯 아이의 육아를 도맡다 보니 일도 육아도 고수의 면모. 이거 다 언제 개냐? 해도 해도 끝이 없는 집안일. 하나하나 미션을 해결해 가는데 끝났다. 그러나 끝날 때까지 끝난 게 아니다. 실제로 비슷한데요? 마음 먹고 혼자 다 하려면 엄청나겠는데. 한 끼만 먹어도 7인분의 설거지가 발생. 수년 동안 단련된 폭풍 같은 손놀림으로 드디어 설거지 완료. 끝났다. 집안일로 몸은 천근만근. 이번엔 심한 재채기까지? 열은 없는 것 같은데. 야, 그만 갈게. 기다려. 응? 여보, 나 좀 도와줘. 여보. 그럼 갈게. 올라갈게. 몸은 하나, 칼팡질팡하는 박지헌. 진짜 내가 도대체 어딜 먼저 가야 돼? 이중 골절을 부른 박지헌의 행동은? 있었나요? 자, 화면에 나오는 행동 중 골절을 일으킬 수 있는 결정적인 원인이 있다고 합니다. 네, 뼈가 아주 약한 상태라면 이 행동만으로도 척추 압박골절이 일어날 수 있습니다. 이거는 정답하고는 조금 상관은 없는데요. 약간 이런 느낌일 것 같아요. 손은 얘한테 가 있어야 될 것 같고, 발은 이쪽으로 가 있어야 될 것 같고, 머리는 이쪽으로 가. 다 이렇게 몸이 왜 10개였으면 좋겠다라고 하는 마음에서 생기는 골절? 과도한 육아. 저는 왠지 이제 좀 과도한, 좀 많은 일을 한 뒤에 목을 이렇게 툭툭 쳤었던 걸 봤는데 거기서 뚝뚝, 거기서 골절이 일어나지 않았을까요? 정답 공개하겠습니다. 정답은 재채기입니다. 자, 재채기만 했을 뿐인데 뼈가 골절이 된다고요. 척추 압박골절은요, 명확한 외부 충격으로 인해 발생하는 경우도 있지만 오히려 일상생활의 자세나 기침, 재채기 등이 원인이 되기도 합니다. 실제로 이제 뼈가 약한 60대 이상의 고령층이나 임신, 출사, 육아 과정인 분들 중에서 특별한 외상 없이 그냥 척추 압박골절이 돼서 오시는 경우가 많습니다. 나는 아이도 없는데 재채기를 하면은 허리가 아프고 등이 아픈 이유는 뭐? 너무 짜네요. 오늘따라.